가을숲에서 만나는 여러 가지 단풍들을 이용해서 우리가 단풍 모닥불을 한번 만들어 볼 거예요. 자, 먼저 여러 가지 단풍잎들을 가지고 해 볼 건데요. 자, 여기 보면 아주 오래된 단풍잎이 있어요. 먼저 이렇게 둥글게 불 모양을 만드시고요. 자, 조금 짙은 색깔의 단풍잎을 놓아 볼 거예요. 자, 다음에는 조금 더 밝은 빨간색을 넣어 볼 거예요. 빨간색의 단풍을 차례대로 놓아 볼 거예요. 다음에는 다른 색깔의 단풍잎도 차례대로 둥글게 놓아 봅니다. 자, 점점 불 모양이 되어 가고 있죠? 다음에는 아주 밝은 노란색의 단풍잎을 중앙에다가 놓아 볼 거예요. 완성입니다.